ओम नमो भगवते वासुदेवाय। ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम भगवते ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रे नित्यं भागवत सेवया। नष्टप्रायेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण हरे कृष्ण अंदरिकी ఈరోజు శ్రీమద్ భాగవతం క్లాస్ हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी ప్రణామాలు। హరే కృష్ణ। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము। హరే కృష్ణ। సో శ్రీమద్ భాగవతం క్లాస్ లో మనము మూడవ స్కందము యథాస్థితి, అందులో 32వ అధ్యాయము కర్మబంధనము అనేటువంటి అధ్యాయంలోని 26వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము। హరే కృష్ణ। శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి 32వ అధ్యాయము కర్మబంధనంలో 26వ శ్లోకము। హరే కృష్ణ। ప్లీజ్। జ్ఞానమాత్రం పరం బ్రహ్మ జ్ఞానమాత్రం పరం ब्रह्म జ్ఞానమాత్రం పరం బ్రహ్మ జ్ఞానమాత్రం పరం బ్రహ్మ జ్ఞానమాత్రం పరం బ్రహ్మ జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్ పరమాత్మేశ్వరపుమాన్ పరమాత్మేశ్వర పుమాన్ పరమాత్మేశ్వర పుమాన్ పరమాత్మేశ్వరపుమాన్ దృశ్యాదిభిః పృథగ్భావైః దృశ్యాదిభిః దృశ్యాదిభిః పృథగ్భావైః దృశ్యాదిభిః పృథగ్భావైః దృశ్యాదిభిః పృథగ్భావైః దృశ్యాదిభిః పృథగ్భావైః భగవానేక ఈయతే భగవాన్ భగవానేక ఈయతే భగవాన్ భగవానేక ఈయతే భగవాన్ హరే కృష్ణ।
జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్. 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 దృశ్యాదిభి పృథగ్భావైః భగవానేక ఈయతే. దృశ్యాదిభి పృథగ్భావైః భగవానేక ఈయతే. దృశ్యాదిభి పృథగ్భావైః భగవానేక ఈయతే. దృశ్యాదిభి పృథగ్భావైః భగవానేక ఈయతే. హరే కృష్ణ. జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్. దృశ్యాదిభి పృథగ్భావైః భగవానేక ఈయతే. జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్. దృశ్యాదిభి పృథగ్భావైః భగవానేక ఈయతే. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ ప్రభుజీ ఇంతకుముందు చెప్పిన వాళ్ళు హ్యాండ్ రైజ్ చేయండి. అయ్యి అరుణ మాతాజీ, తర్వాత సరళాదేవి మాతాజీ. అయ్యి అరుణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్. దృశ్యాదిభి పృథగ్భావై భగవానేక ఈయతే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్. దృశ్యాదిభిః పృథగ్భావైః భగవానేక ఈయతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సత్యం ప్రభుజీ, గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్. దృశ్యాదిభి పృథగ్భావైః భగవానేక ఈయతే. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్. దృశ్యాదిభిః పృథగ్భావైః భగవానేక ఈయతే. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. జ్ఞాన జ్ఞానము, జ్ఞానము, మాత్రం, మాత్రం, కేవలము, కేవలము, పరం, పరం, దివ్యమగు, దివ్యమగు, బ్రహ్మ, బ్రహ్మము, బ్రహ్మము, పరమాత్మ, పరమాత్ముడు, ఈశ్వరః, నియామకుడు, పుమాన్, పరమాత్మ, దృశ్యాదిభిః, తాత్విక పరిశోధన మరియు ఇతర విధానములచే వివిధ అవగాహన పద్ధతులను అనుసరించి భగవాన్, భగవానుడు, ఏకః, ఒక్కడు, ఈయతే, అనుభూతుడగును. హరే కృష్ణ. భావము. పూర్ణ పురుషోత్తముడగు భగవానుడు ఒక్కడే
భగవానుడు ఒక్కడే పూర్ణమగు దివ్య జ్ఞానమై ఉన్నాడు. పూర్ణమగు దివ్య జ్ఞానమై ఉన్నాడు. కానీ కానీ వివిధమగు అవగాహనలను అనుసరించి వివిధమగు అవగాహనలను అనుసరించి అతడు అతడు నిరాకార బ్రహ్మముగను నిరాకార బ్రహ్మముగను పరమాత్మునిగను పరమాత్మనిగను దేవదేవునిగను దేవదేవునిగను లేదా పురుషావతారముగను లేదా పురుషావతారముగను భిన్న భిన్నముగా గోచరించును. భిన్న భిన్నముగా గోచరించును. హరే కృష్ణ. హరే కృష్ణ. భాష్యము. సో ఇచ్చట దృశ్యాదిభిః అను పదము ప్రధానమైనది. జీవ గోస్వామి వారి అభిప్రాయమును అనుసరించి దృషి అనగా జ్ఞానము అంటే తాత్విక పరిశోధన అని భావము. వివిధ భావనల యందు ఉదాహరణకు జ్ఞాన విధానము కావించడి తాత్విక పరిశోధనల వలన ఒకే భగవానుడు నిరాకార బ్రహ్మముగను అవగతమవుచుండును. అదేవిధంగా అష్టాంగ యోగ పద్ధతి ద్వారా అతడు పరమాత్మునిగాను గోచరించును. కానీ విశుద్ధ కృష్ణ భక్తి భావన యందు మనుజుడు పరతత్వమును అవగతం చేసుకొన యత్నించినప్పుడు అతడు పరమ పురుషునిగా అనుభూతమగును. బ్రహ్మము కేవలము జ్ఞానము ద్వారానే అనుభూతము కాగలదు. ఇచ్చట వాడబడిన పరమాత్మేశ్వర పుమాన్ పద సమూహము దివ్యమై ఉండి పరమాత్ముని సూచించుచున్నది. పరమాత్ముడు సైతము పురుషునిగానే వర్ణించబడినాడు. అంటే వర్ణించబడినను భగవానుడు అనేది పదము మాత్రము నేరుగా దేవదేవుని అంటే ఐశ్వర్యము, యశస్సు, బలము, సౌందర్యము, జ్ఞానము, వైరాగ్యము అను షడ్ విభూతులను కలిగిన వాడు అంటే ఆ దేవదేవునినే సూచించును. వివిధ ఆధ్యాత్మిక లోకముల యందు అతడే దేవదేవుడు, పరమాత్ముడు, ఈశ్వరుడు, పుమాన్ అనేది పదములు భగవద్ విస్తారములు అనంతమని సూచించునట్టివి. భగవానుని అవగతము చేసుకునుటకు మనుజుడు చరమముగా భక్తి యోగమును చేపట్టవలసియే యుండును. జ్ఞానమును లేదా ధ్యాన యోగమును కొనసాగించినను అంత్యమున అతడు భక్తి యోగ స్థితికి రావలసినదే. అప్పుడే పరమాత్ముడు, ఈశ్వరుడు, కుమాన్ వంటి వర్ణలను స్పష్టంగా అవగతం కాగలవు. భక్తుడైనను లేదా కామ్యకర్మ రతుడైనను లేదా మోక్షగామి అయినను బుద్ధిని ఉపయోగించి పూర్ణ శ్రద్ధతో భక్తి యోగమునందే నెలకొనవలనని శ్రీమద్ భాగవతంలోని ద్వితీయ స్కందమున ఉపదేశించబడినది. కామ్య కర్మల ద్వారా మనుజుడు పొందగోరున్నదేదైనను అంటే అతడు ఉన్నత లోకములకు ఏగగోరినను కేవలము భక్తి యోగమును వనరించుట ద్వారా సాధించవచ్చుననియు అందు తెలుపబడినది. శ్రీకృష్ణ భగవానుడు షడ్గుణైశ్వర్య పూర్ణుడు కనుక వానిలో దేనినైనను అతడు తనను అర్చించు వానికి వసగగలడు. అట్టి ఒకే ఒక్క దేవుడు పరమ పురుషునిగాను లేదా నిరాకార బ్రహ్మముగాను లేదా పరమాత్మునిగాను వివిధ చింతన పరుణులకు అనుభూతమగుచుండును. నిరాకారవాదులు నిరాకార బ్రహ్మమునందలి లీనమగుదురు, కానీ నిరాకార బ్రహ్మమును అర్చించుట ద్వారా అది సాధ్యపడదు. భక్తి యోగమును చేపట్టి అదే సమయమున భగవానుని యందు లీనమవ గోరినచో అది సాధ్యపడగలదు. అనగా ఎవరేని సాయుజ్య ముక్తిని కోరినచో భక్తి యోగం నే చేపట్టవలసి ఉండును. భక్తుడు దేవదేవుని ముఖాముఖి గాంచగలడు, కానీ జ్ఞానికి లేదా యోగికి అది సాధ్యం కాదు. వారెన్నడూను భగవానుని పార్షాదులు కాజాలరు. జ్ఞానాభ్యాసము ద్వారా లేదా నిరాకార బ్రహ్మోపాసనము ద్వారా మనుజుడు దేవదేవుని ఆంతరంగిక సహచరుడగునని ఏ శాస్త్రమునందును నిదర్శనము
చూపబడలేదు. యోగ అభ్యాసం చేత ఎవరును భగవత్ పార్షాదులు కాజాలరు. రూపరహితము కనుక నిరాకార బ్రహ్మము అదృశ్యుడు అని వర్ణించబడినాడు. కానీ నిరాకార బ్రహ్మజ్యోతి తేజము భగవానుని ముఖమును కప్పివేయును. కొందరు యోగులు చతుర్భుజ విష్ణువు రూపమును తన హృదయమున గాంతురు కనుక వారి విషయమందును భగవానుడు అగోచరుడే. కేవలము భక్తులకే అతడు దర్శనీయుడై ఉండును. ఇచట దృశ్యాదిభిః అను పదము ప్రధానమైనది. భగవానుడు అగోచరుడు మరియు గోచరుడును అయినందున వివిధ రూపములను లక్షణములను కలిగి ఉన్నాడు. పరమాత్మ తత్వము నిరాకార బ్రహ్మతత్వము అగోచరమైనవి, కానీ భగవానుడు మాత్రము దర్శనీయుడు. విష్ణు పురాణమునందు ఈ విషయం చక్కగా వివరించబడినది. భగవానుని విశ్వరూపము నిరాకార బ్రహ్మ తేజము అనునవి అంటే అగోచరములైనందున నిమ్న తత్వములై ఉన్నవి. విరాట్ రూప భావనము భౌతికమును, నిరాకార బ్రహ్మ భావనము ఆధ్యాత్మికమును అయినను అత్యున్నత ఆధ్యాత్మిక అవగాహనము పూర్ణ పురుషోత్తముడగు భగవానుడే. విష్ణుర్బ్రహ్మ స్వరూపేణ స్వయమేవ వ్యవస్థితః అని విష్ణు పురాణము పలికినది. అనగా బ్రహ్మము యొక్క నిజతత్వము విష్ణువే లేదా పరబ్రహ్మము విష్ణువే. స్వయమేవ అనగా అది అతని నిజతత్వము, నిజతత్వము నిజరూపము. పరమోత్కృష్ట ఆధ్యాత్మిక భావమున్న దేవదేవుడే. మరి ఈ విషయము భగవద్గీత యందు యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ అని ధృవపరచబడినది. పరమం మమ అనేది ఆ ధామమును చేరినవాడు తిరిగి దుఃఖమయమయ్య బద్ధ జీవనమునకు మరలిరాడు. అన్ని ప్రదేశములు, అన్ని స్థానములు సమస్తము విష్ణువు భగవానునికి చెందినను ఎచ్చటనైతే ఆ దేవదేవుడు స్వయంగా వసించునో ఆ స్థానము పరంధామము. తద్ధామ పరమం మమ. మనుజుడు పరంధామమునే తన గమ్యంగా చేసుకొనవలెను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము మనకి ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమావోం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी
వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఆ కపిల భగవానులు వారి యొక్క బోధనల్లో కర్మబంధనాలను గురించి తెలియచేస్తూ మరి తన తల్లి అయినటువంటి దేహభూతితో ఆయన చెప్తూ ఉన్నటువంటి విషయాలలో మరి ఆ భగవంతుణ్ణి ఆశ్రయించమని, మరి ఇతర దేవతార్చనం కాకుండా, అంటే శివుడు బ్రహ్మ వంటి వారినే కాకుండా మరి ఆ కృష్ణుడు, దేవాది దేవుడైనటువంటి కృష్ణుడు మాత్రమే ఆశ్రయించమని ఆమెకి తెలియచేసి ఆమె చెప్తారు. ఎందుకంటే ఇతర దేవతలను ఆశ్రయించినటువంటిది మరి పరిపూర్ణమైనటువంటి ఆ ధామాన్ని చేరుకోవడానికి సాధ్యపడదు. కనుక ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవానుణ్ణే నీవు ఆశ్రయించు అంటూ చెప్తూ మరి ఆ కృష్ణ భక్తి భావన యందు నెలకొనినటువంటి వారు ఆ భగవంతుడికి చేసేటువంటి, అంటే కృష్ణుడికి చేసేటువంటి సేవ, భక్తి వెంటనే జ్ఞానాన్ని, వైరాగ్యాన్ని, ఆత్మానుభూతిని కలగజేస్తుంది అని చెప్పి మరి ఆ మహోన్నతుడైనటువంటి అటువంటి భక్తుడు, ఆ భక్తుడి యొక్క మనసు ఇంద్రియ కలాపాల యందు సమత్వ భావనాన్ని కలిగి ఉంటుంది అని చెప్పి, అందువలన అతడు దేనిని ప్రియమైన దానిని గాను దేనిని అప్రియమైనది గాను భావించడు. అటువంటి ఆ దివ్య జ్ఞానాన్ని కలిగినటువంటి విశుద్ధ భక్తుడు సర్వజీవుల ఎడ సమదృష్టిని కలిగి ఉంటాడు. కలిగి ఉండి అతన్ని నిస్సంగునుగానే గాంచుతాడు. అంటే దేని యొక్క సాంగత్వాన్ని అతడు వాంఛించకుండా ఉండేటువంటిదిగా సాధారణంగా అది అకర్మ విధానము అవుతూ ఉంటుంది. ఆ విధంగా భావనలో ఉన్నటువంటి విశుద్ధ భక్తుడు దేనిని ఉన్నతమైన దానిగాను దేనిని హేయమయమైన దానిగాను అతడు గాంచడు. ఆ విధంగా మరి విశుద్ధమైనటువంటి భక్తి స్థితిలో నెలకొన్నటువంటి అతడు గుణరీత్యా తనను ఆ భగవంతుడితో సమానుడుగా అనుభూతిని పొందుతూ ఉంటుంటాడు అని చెప్పి ఇంకా చెప్తూ ఉన్నారు. ఈరోజు శ్లోకంలో మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం, జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్ దృశ్యాదిభి పృథగ్భావైః భగవానేకైయతే. సో మరి ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవానుడు ఒక్కడే, మరి పూర్ణమగు దివ్యమైన జ్ఞానమై ఉన్నాడు. జ్ఞానమాత్రం పరం బ్రహ్మ, ఆ పరబ్రహ్మమైనటువంటి ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి భగవానుడు ఒక్కడే పూర్ణమైనటువంటి దివ్య జ్ఞానమై ఉన్నాడు. కానీ వివిధమైనటువంటి అవగాహనలను అనుసరించి మరి అతడు ఆ జీవుల యొక్క అవగాహనల ద్వారా ఇక్కడ చెప్తున్నారు, దృశ్యాదిభి పృథగ్భావై భగవానేకైయతే. సో మరి ఒక్కడే అయినప్పటికీ కూడా భగవానుడు మనలో ఉన్నటువంటి భావనలను అనుసరించి మనకి విభిన్నంగా అతడు గోచరిస్తూ ఉన్నట్టు, భిన్నంగా అతడు గోచరిస్తూ ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో అందుకే ఇక్కడ చెప్తున్నారు భావంలో, పూర్ణ పురుషోత్తముడైనటువంటి భగవానుడు ఒక్కడే పూర్ణమగు దివ్య జ్ఞానమై ఉన్నాడు. కానీ
వివిధ అవగాహనల ద్వారా ఆ మనిషి చేసేటువంటి వివిధ రకాలైనటువంటి అవగాహనలను అనుసరించి అతడు నిరాకార బ్రహ్మం గాను, పరమాత్ముని గాను, దేవదేవుని గాను, లేదా పురుష అవతారం గాను భిన్నముగా గోచరిస్తూ ఉన్నాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో మరి శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశంలో చూసేటువంటిది. సో ముఖ్యంగా ఆయన మనకి శ్లోకంలో ఇవ్వబడినటువంటి దృశ్యాభిహి అనేటువంటి పదాన్ని మొదటగా తీసుకుంటూ, అది ప్రధానమైనదిగా తీసుకుంటూ, మరి మనకున్నటువంటి గోస్వాములలో జీవ గోస్వాముల వారు యొక్క అభిప్రాయాన్ని అనుసరించి దృషి అంటే జ్ఞానము అని భావము అని చెప్తున్నారు. అంటే తాత్విక పరిశోధన అని భావము. జ్ఞానం అంటే తాత్వికమైనటువంటి పరిశోధన అని భావము. మరి ఆ వివిధ రకాలైనటువంటి జ్ఞాన విధానాలను అనుసరించి మరి ఆ తాత్విక పరిశోధనల వలన ఒకే భగవానుడు నిరాకార బ్రహ్మముగా అవగతం అవుచుండును. అదేవిధంగా అష్టాంగ యోగ పద్ధతి ద్వారా అతడు పరమాత్మునిగా గోచరిస్తూ ఉండును. అదేవిధంగా విశుద్ధ కృష్ణ భక్తి భావన యందు నిమగ్నమై ఉన్నటువంటి మనిషికి ఆ పరతత్వము అవగాహనము అంటే ఆ పరతత్వ అవగాహన కోసం ప్రయత్నించినప్పుడు అతడు పరమ పురుషుడిగానే అనుభూతమగును అని చెప్తూ ఉంటుంటారు. సో మరి అంటే మన యొక్క ఆ భావనను అనుసరించి, మన జ్ఞానమును అనుసరించి మనం పొందినటువంటి ఆ తాత్విక పరిశోధన అంటే మన యొక్క దృష్టి, మన యొక్క భావనలను అనుసరించి వివిధ రకాలైనటువంటి భావన, వివిధ రకాలైనటువంటి జ్ఞాన విధానం. కొంతమందికి జ్ఞానము ఒక రకమైనటువంటిగా ఉంటుంది, ఇంకొకటి ఆ విధంగా ఉండేటువంటి ఆ భిన్నమైనటువంటి దృష్టిలను అనుసరించి మరి ఒకే భగవానుడు అయినప్పటికీ కూడా ఆ చూసేటువంటి విధానాన్ని బట్టి అతడు నిరాకార బ్రహ్మం గాను, పరమాత్ముని గాను, భగవానుడు గాను అనుభూతమవుతాడు అని చెప్తూ ఉంటున్నారు. సో సాధారణంగా మరి ఆ బ్రహ్మజ్యోతి ని చేసేటువంటి వారికి అంటే నిరాకారవాదులకు నిరాకార బ్రహ్మంగాను అవగాహన అయ్యేటువంటిది. మరి యోగ విధానాన్ని అనుసరించేటువంటి వారికి అష్టాంగ యోగ పద్ధతి ద్వారా మరి అతడు అంటే అదే భగవానుడు, ఆ పరతత్వమే పరమాత్మునిగా గోచరించును. మరి విశుద్ధ భక్తులకు మాత్రము అతడు పరమ పురుషుడిగా అంటే సాకార రూపంగా ఆ భగవంతుడు అవగతమగును అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ బ్రహ్మము అనేటువంటిది కేవలము జ్ఞానం ద్వారానే అనుభూతము కాగలదు. ఎందుకంటే మనము ఒక విషయాన్ని క్రిటికల్ గా చదివినప్పుడు మరి తేనె తీయగా ఉంటుంది అనేటువంటి భావన జ్ఞానం వస్తుంది. మరి ఎప్పుడు మరి ఆ తీయదనాన్ని అనుభూతం అవుతాము అంటే దాన్ని ఓపెన్ చేసి చూసి దాన్ని రుచి చూసినప్పుడు. అలా కాదు, ఇక తేనె తీయగా ఉంటుంది, చక్కెర తీయగా ఉంటుంది, లేదా చింతపండు పుల్లగా ఉంటుంది, ఈ విధంగా అనుకున్నాం అనుకోండి, ఆ భావన మాత్రమే అది జ్ఞానం. మరి ఆ జ్ఞానము ఎప్పుడు విజ్ఞానం అవుతుంది అంటే అనుభూతం చేసుకోగలిగినప్పుడు. కానీ దానిని యథార్థ దర్శనాన్ని వారు చేయరు. కేవలము ఆ జ్ఞానం ద్వారానే వారు ఆ బ్రహ్మము అనుభూతిని పొందుతూ ఉంటుంటారు. అందుకనే ఇక్కడ మరొక పదాన్ని కూడా ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు వివరిస్తూ చెప్తూ ఉన్నటువంటిది జ్ఞానమాత్రం పరం బ్రహ్మ పరమాత్మేశ్వర పుమాన్. అంటే ఆ పరమాత్మేశ్వర పుమాన్ అనేటువంటి పద సమూహము దివ్యమై ఉండి పరమాత్ముని సూచిస్తుంది అని చెప్తూ ఉన్నారు. పరమాత్మ ఈశ్వర అనేటువంటిది అంటే ఇక్కడ ఆ పరమాత్ముడు, ఈశ్వర అంటే నియామకుడు,
మరలా పుమాన్ అంటే ఆ పరమాత్మ అనే చెప్తున్నా. అంటే ఇక్కడ ఆ దివ్యమై ఉన్నటువంటి పరమాత్మున్నే సూచిస్తుంది. పరమాత్మ, ఈశ్వర, పుమాన్ అనే పద సమూహం ఏదైతే ఉందో అది దివ్యమై నుండి పరమాత్ముని సూచిస్తుంది. పరమాత్ముడు సైతము పురుషుడిగానే వర్ణించబడినాడు. మరి భగవానుడు అనే పదము మాత్రము నేరుగా దేవదేవుని సూచిస్తుంది. మరి ఎవరు దేవదేవుడు? సుప్రీం పర్సనాలిటీ ఆఫ్ ది గాడ్ హెడ్, దేవాది దేవుడుగా మరి ఎవరు అంటే ఎవరైతే ఆ సంపూర్ణంగా 6 విభూతులను సంపూర్ణంగా ప్రదర్శించగలిగేటువంటి వాడు. మరి మనకి పరంపరలో అంటే ఆ గురువులలో గొప్ప అయినటువంటి ముని పరాశుర ముని మరి నిర్వచించినట్లుగా ఎవరైతే 6 విభూతులను ఐశ్వర్యము, యశస్సు, బలము, సౌందర్యము, జ్ఞానము, వైరాగ్యము అనేటువంటి 6 విభూతులను సంపూర్ణంగా కలిగి ఉంటారో అతడే దేవాది దేవుడు, సర్వ ఆకర్షకుడు అని చెప్తారు. మరి కృష్ణ అనే పదమే సర్వ ఆకర్షణ అని సంస్కృత పదం కదా. సో మరి అలాగే దేవాది దేవుడు అనేటువంటి భగవాన్ అనే పదము, దేవాది దేవుడు అంటే భగవాన్ అనేటువంటి పదానికి ఆయన ఇచ్చినటువంటి నిర్వచనం పరాశుర ముని చెప్పినటువంటిది. సో ఈ 6 ఐశ్వర్యాలను అంటే 6 విభూతులను, షడ్ విభూతులు అంటారు. ఐశ్వర్యము, యశస్సు, బలము, సౌందర్యము, జ్ఞానము, వైరాగ్యము. మరి ఆ కృష్ణ భగవాను మించిన ఐశ్వర్యము గాని, ఆయనకు మించిన యశస్సు గాని, ఆయనకు మించిన బలం, చిన్న రోజుల బాలుడుగా ఉన్నప్పటి నుండే మహామహా రాక్షసులను, అలాగే సౌందర్యము, ఆయనకు మించిన సౌందర్యము మరి ఎక్కడ ఉంటుంది? మదన మోహనుడు కదా. మరి ఎంతో మంది కందర్పులకు సమానమైనటువంటి ఇది ఉన్నటువంటి జ్ఞానము. మరి ఆయనకు జగద్గురు, ఆయనకు మించిన జ్ఞానం ఎవరికి ఉంటుంది? అన్నీ ఉన్నా సంపూర్ణమైనటువంటి వైరాగ్యాన్ని కూడా ప్రదర్శించగలిగేటువంటి వాడు ఆ దేవాది దేవుడు కృష్ణుడు మాత్రమే. సో కనుకనే ఆ కృష్ణుడే దేవాది దేవుడు, భగవానుడు అనేటువంటిది ఇక్కడ సూచించేటువంటిది. వివిధ ఆధ్యాత్మిక లోకముల యందు అతడే దేవదేవుడు. పరమాత్ముడు, ఈశ్వరుడు, పుమాన్ అనేది పదములు ఆ భగవంతుని యొక్క విస్తారములు అనంతమని సూచిస్తూ ఉన్నవి. మనకి భగవద్గీత 11వ అధ్యాయంలో చివరిగా సారాంశీకరిస్తూ చెప్తారు శ్రీల ప్రభుపాదుల వారు. శ్రీకృష్ణుడు అంటే ఆది విష్ణువు అయినటువంటి కృష్ణుడు ఆ విష్ణువు అవతారం కాదు, సర్వ అవతారాలకు మూలము ఆయనే అనేటువంటి విషయాన్ని కూడా మనకి అక్కడ చెప్పబడినటువంటిది. సో మరి ఆయనే ఆ ఆధ్యాత్మిక లోకాల యందు ఆయన దేవాది దేవుడు, కృష్ణ భగవానుడు. ఆయన అనేక రూపాలలో అంటే పరమాత్ముడు, ఈశ్వరుడు, పుమాను అనేటువంటి పదాల యొక్క ఆయన యొక్క విస్తారాలు, ఆ భగవంతుని యొక్క విస్తారాలు అనంతమని సూచిస్తూ ఉన్నాయి. భగవతంలో కూడా అంతకుముందు మనకు చెప్తారు, నా యొక్క విభూతులు, ఆయన యొక్క అవతారాలు అనేకం ఉంటాయి అని చెప్తారు. అందులో కొన్నిటిని చెప్తానని భగవద్గీతలో కూడా చెప్తారు. అర్జునుడు అడిగితే నిన్ను నేను ఏ ఏ రూపాలలో ఏ ఏ విధాలుగా నేను స్మరించాలి, ఎలా దర్శించుకోవాలయ్యా అని అడిగితే మరి నీ యొక్క విస్తారాలను మరలా నాకు వివరించు అంటే ఆ 10వ అధ్యాయంలో కొన్నిటిని వివరిస్తూ ఉంటారు, వివరించి చెప్తారు అక్కడ. ఇవన్నీ కూడా నా విస్తారాలలో కొన్ని సూచికలు మాత్రమే అని చెప్తారు. ఒక బుక్కి ఇండెక్స్, ఒక పెద్ద గ్రంథం ఉందనుకో, అందులో ఇండెక్స్ 1 పేజీలోనే ఉంటూ ఉంటాయి ఇందులో. సో మరి అంత మాత్రం 1 పేజీ కాదు కదా, అంటే అది అనేక పేజీల్లో ఉండేటువంటిది. సో మరి ఇక్కడ భగవంతుని యొక్క విస్తారాలు కొన్ని మాత్రమే మనం చూస్తూ ఉన్నటువంటిదిగా అక్కడ చెప్తారు. సో అలాగే భాగవతంలో కూడా పూర్వపు అధ్యాయాల్లో మనకి పూర్వపు కంఠంలో స్కందంలో కూడా వచ్చినటువంటిది.
మరి భగవానుణ్ణి అవగతం చేసుకోవడం అనేటువంటిది మనిషికి చివరకు భక్తి యోగము ద్వారా మాత్రమే సాధ్యమవుతుంది. కనుక భక్తిని ఆచరించాలి అంటూ చెప్తున్నారు. మరి జ్ఞాన యోగము లేదా ధ్యాన యోగము కొనసాగించినా కూడా అంతిమమున అతడు భక్తి యోగ స్థితికి రావలసినదే. అప్పుడే పరమాత్ముడు, ఈశ్వరుడు, పుమాన్ వంటి వర్ణలను స్పష్టంగా అవగతం కాగలవు అంటూ చెప్తారు. సో భగవద్గీతలో కూడా మనకి 6వ అధ్యాయమైనటువంటి అష్టాంగ యోగ విధానాన్ని చెప్పి ధ్యాన యోగం, ఆత్మ సంయమ యోగము అంటే ధ్యాన యోగంలో మరి అష్టాంగ యోగ విధానాన్ని బోధించినప్పటికీ కూడా అంతిమముగా ఆయన చెప్పినటువంటిది మళ్ళీ భక్తి యోగ స్థితికి రావలసినదే అని చెప్తారు. అప్పుడు మాత్రమే ఆ పరమాత్ముడు, ఈశ్వరుడు, పుమాన్ అనేటువంటి వివిధ వర్ణాలకు సంపూర్ణమైనటువంటి అవగాహన అవుతుంది అని చెప్తారు. మరి ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, భక్తుడైనా లేకపోతే కామ్య కర్మ రతుడైనా లేదా మోక్షగామి అయినా, అంటే భగవంతుని యొక్క భగవంతుని సేవకుడైనా లేదా వివిధ రకాలైనటువంటి కామ్య కర్మలలో నెలకొనేటువంటి వాడైనా లేదా మోక్షాన్ని వాంఛిస్తూ ఉన్నటువంటి వాడైనా బుద్ధిని ఉపయోగించి పూర్ణ శ్రద్ధతో భక్తి యోగమునందే నెలకొనవలెనని శ్రీమద్ భాగవతంలో మనకి 2వ స్కందంలో భగవతత్వము, భగవంతుని యొక్క సేవ మరి ఆ 2వ స్కందంలో ఉపదేశించబడినటువంటి అంశాన్ని చెప్తున్నారు. కామ్య కర్మల ద్వారా మనిషి పొందగోరేటువంటిది ఏదైనా, అది ఉన్నత లోకమైనా ఇంకేదైనా, కేవలము భక్తి యోగమును చేయడం ద్వారా సాధించవచ్చు అని చెప్తారు. సరళమైనటువంటి విధానం అని కూడా చెప్తారు. మరి శ్రీకృష్ణ భగవానుడు సంపూర్ణ షడ్గుణైశ్వర్యుడు, అంటే షడ్గుణైశ్వర్య పూర్ణుడు కనుక మరి మనము వాంఛించేటువంటిది ఏదైనా, దేనినైనా అతను ఇవ్వగలడు. ఎందుకంటే ఆయనే పూర్ణ పురుషోత్తముడు కనుక సంపూర్ణమైనటువంటిది ఆయన వద్దనే ఉంటుంది. కనుక మరి తనను అర్చించేటువంటి వాడికి ఏదైనా ఇవ్వగలడు. ఇప్పుడు మనము ఒకరికి ఇవ్వాలి అంటే మన దగ్గర అది ఉండాలి సంపూర్ణంగా కదా. మన దగ్గరే లేమిడిగా ఉంటే మనం ఎలా ఇవ్వగలము? సో ఇక్కడ చెప్తున్నటువంటి ఉన్నటువంటి వారిలో ఇది ఆధ్యాత్మికమైన, భౌతికమైన మరి ఆ భగవంతుడు దగ్గర ఉన్నటువంటిది, ఆయనకు సమానులు కానీ ఆయన కంటే అధికులు కానీ ఎవరూ లేరనేటువంటి విషయాన్ని అనేక శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటిది. మరి అటువంటి ఒకే ఒక్క దేవుడు పరమ పురుషునిగాను, నిరాకార బ్రహ్మంగాను, పరమాత్మగాను, వివిధ చింతనాపరులను, వివిధ రకాలైనటువంటి ఆలోచనాపరులు అనుభూతను చేసుకునేటువంటి వారిని అనుసరించి ఆ విధంగానే ఆయన అనుభూతం అవుతూ ఉంటుంటాడు అని చెప్తారు. నిరాకారవాదులు నిరాకార బ్రహ్మమునందు లీనమగుదురు, కానీ నిరాకార బ్రహ్మమును అర్చించుట ద్వారా అది సాధ్యపడదు. మరి ఎందుకంటే అతడు దాన్ని సంపూర్ణంగా ఇవ్వలేనటువంటి విషయం కనుక భక్తి యోగాన్ని చేపట్టినప్పుడే ఇవన్నీ కూడా సాధ్యమవుతాయి. అల్పమైనవి కూడా అందులోకి వచ్చేస్తూ ఉంటుంటాయి కదా. సో కాబట్టి భక్తి యోగమును చేపట్టి అదే సమయమున భగవానుని యందు లీనమవగోరినచో అది సాధ్యపడగలదు. అనగా ఎవరైనా సాయుజ్యముక్తిని కోరినచో భక్తి యోగము చేపట్టవలసి ఉండును. భక్తులు అది ఏది వాంఛించరు అని చెప్తారు, కానీ ఆటోమేటిక్ గా భక్తుడికి అది వస్తుంది. మనకి వివిధ రకాలైనటువంటి ముక్తులలో దేనిని కూడా భక్తుడు కోరడు అని చెప్తారు. ఆటోమేటిక్ గా వాటంతట అవే ఆ భక్తుడికి వస్తాయి. మరి భక్తుడు దేవదేవుని ముఖాముఖి గాంచగలడు, కానీ జ్ఞాని గాని యోగి గాని ముఖాముఖిగా చెయ్యలేరు. వారు పరోక్ష విధానంలోనే మరి ఆ భగవంతుణ్ణి గాంచగలుగుతూ ఉంటుంటారు. ఒక భక్తుడు మాత్రమే ఆ భగవంతుడిని ముఖాముఖి గాంచగలడు. అంటే భక్తుడు మాత్రమే ఆ భగవానుడి యొక్క పార్షాదులు కాగలరు అనేటువంటి విషయాన్ని చెప్తున్నారు.
ఆయన యొక్క నిత్య సహచరులు కాగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. జ్ఞానాభ్యాసము ద్వారా లేదా నిరాకార బ్రహ్మోపాసనము ద్వారా మనిషి దేవదేవుని ఆంతరింగిక సహచరుడగునని ఏ శాస్త్రమునందు నిదర్శనము చూపలేదు. ఎక్కడా కూడా మనకి నిదర్శనాలు లేవు. కానీ భక్తి యోగ విధానంలో భక్తులు అయినటువంటి వాళ్ళు ఆ భగవంతునితో ఆంతరింగిక సహచరులుగా అయినటువంటి విషయాలు ఎన్నో కోకొల్లలుగా మనకి ఉదాహరణలు అనేకమైనటువంటి శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటివి చూస్తాం. కానీ జ్ఞానయోగ విధానం ద్వారా కానీ ధ్యాన యోగ విధానం ద్వారా కానీ అంటే జ్ఞానాభ్యాసము యోగాభ్యాసం చేత ఎవరునూ ఆ భగవంతుని యొక్క పార్షాదులు కాజాలరు అనేటువంటి చెప్తున్నారు. మరి ఆ రూపరహితము కనుక నిరాకార బ్రహ్మము అదృశ్యుడు అని వర్ణించబడినాడు. ఆ నిరాకార బ్రహ్మజ్యోతి తేజము భగవానుని ముఖమును కప్పివేయును. కొందరు యోగులు మరి చతుర్భుజ విష్ణువు రూపమును తన హృదయమున గాంతురు కనుక వారి విషయమునందును భగవానుడు అగోచరుడే. సో మరి వివిధ మార్గాల ద్వారా భక్తి తప్ప అన్య మార్గం ఏది కూడా భగవంతుని యథార్థంగా దర్శించలేరు అనేటువంటి చెప్తున్నట్టు. కేవలము భక్తులకు మాత్రమే అతడు దర్శనీయుడై యుండును. అందుకే ఇచ్చట దృశ్యాదిభిః అను పదము ప్రధానమైనది అని చెప్తారు. అంటే భగవానుడు అగోచరుడు మరియు గోచరుడు అయినందున వివిధ రూపములను లక్షణములను కలిగి ఉన్నాడు అనేటువంటి తెలియచేస్తున్నారు. అలాగే మరి ఆ పరమాత్మ తత్వము నిరాకార బ్రహ్మతత్వము రెండు అగోచరములైనటువంటివి. కానీ భగవానుడు మాత్రము దర్శనీయుడు. సో మరి ఆ విషయాన్ని కూడా అంటే పరమాత్మ తత్వము నిరాకార బ్రహ్మతత్వము అగోచరమైనవి. కానీ భగవానుడు ఆ దేవాది దేవుడు మాత్రము దర్శనీయుడు. అంటే భగవానుడు అనుభూతి భగవాన్ని ఆ అనుభవం అనేటువంటిది మాత్రమే దర్శనీయమైనటువంటిదిగా చెప్తూ ఉన్నటువంటిది ఆ విష్ణు పురాణంలో ఇవ్వబడినటువంటి ఒక అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు మనకు చెప్తూ ఉన్నారు. ఎందుకంటే భగవానుని విశ్వరూపము నిరాకార బ్రహ్మతేజము అనునవి అగోచరములైనందున నిమ్న తత్వములై ఉన్నవి. అవి అంటే అల్పములైనటువంటివిగా చెప్తున్నారు. అందుకే భగవంతుడే చెప్తాడు విరాట్ రూపము ఇది భౌతిక జగత్తులో దర్శించేటువంటిది అనే చెప్తారు ఆయనకి. విశ్వరూప దర్శనం అయినాక కూడా అర్జునుడికి మరి విరాట్ రూప భావనము భౌతికమును నిరాకార బ్రహ్మమును ఆధ్యాత్మికమును అయినను అత్యున్నత ఆధ్యాత్మిక అవగాహనము పూర్ణ పురుషోత్తముడైన భగవానుడే. అంటే మరొక రకంగా చెప్పాలంటే నిరాకార బ్రహ్మమైన విరాట్ రూపమైన అంటే విరాట్ రూప భావన భౌతికము నిరాకార బ్రహ్మమును ఆధ్యాత్మికం అయినప్పటికీ కూడా ఆ అత్యున్నతమైనటువంటి ఆధ్యాత్మిక అవగాహన మాత్రము ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవానుడే అనేటువంటి చెప్తున్నారు. అందుకే ఆ విష్ణు పురాణంలో చెప్పబడినటువంటి ఆ బ్రహ్మం యొక్క నిజతత్వము విష్ణువే లేదా పరబ్రహ్మము విష్ణువే. ఎందుకంటే విష్ణుర్ బ్రహ్మ స్వరూపేణ స్వయమేవ వ్యవస్థిత అంటూ విష్ణు పురాణంలో పలుకబడినటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది. అంటే ఆ బ్రహ్మం యొక్క నిజతత్వము మరి ఆ బ్రహ్మము ఎక్కడి నుంచి ఉద్భవించింది అనేది విష్ణు భావనే కదా, విష్ణువు. కాబట్టి అందుకే చెప్తున్నారు విష్ణుర్ బ్రహ్మ స్వరూపేణ అంటే ఆ విష్ణువు బ్రహ్మ స్వరూపంలో మనకి ఇచ్చినటువంటి బ్రహ్మం యొక్క నిజతత్వము విష్ణువే అని చెప్తున్నారు. లేదా ఆ పరబ్రహ్మము విష్ణువే. అలాగే స్వయమేవ వ్యవస్థిత
అంటే అదే నిజమైనటువంటి తత్వము, నిజ రూపము, నిజతత్వము, నిజ రూపము. మరి ఆ పరమోత్కృష్టమైనటువంటి ఆధ్యాత్మిక భావన ఆ దేవదేవుడే, భగవానుడే అనేటువంటి విషయం. మరి అదే విషయాన్ని మనకు భగవద్గీత యందు కూడా తెలియచేయబడినటువంటి మరి మరొక పదాన్ని కూడా ఇక్కడ ఉపయోగించి చెప్తూ ఉన్నటువంటి యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. పరమం మమ అంటే మరి నా ధామమును చేరినటువంటి వాడు, అంటే అంతకుముందు ఉండేటువంటి ఇక ఆయన చెప్పేటువంటి ఆ బ్రహ్మ బహునాల్లోక అంటూ చెప్పేటువంటి, అంటే మనకి ఇక్కడ ఉండేటువంటి ఏదైనా అన్ని ప్రదేశాల్లో అత్యల్పమైనటువంటి లోకము నుండి అత్యున్నతమైనటువంటి లోకము వరకు ఏదైనా యద్గత్వా న నివర్తంతే, ఏది కూడా శాశ్వతమైనది కాదు, తిరిగి మళ్ళీ రావాల్సినటువంటిది కదా. కానీ ఇక్కడ చెప్తున్నటువంటి యద్గత్వా నా నివర్తంతే తద్ధామం పరమం మమ, మరి ఎక్కడికి పోతే అక్కడ మళ్ళీ తిరిగి రాకుండా ఉంటుందో అది మాత్రమే నా ధామము అని చెప్తారు. పరమం మమ అంటే ఆ భగవంతుడి యొక్క ధామం తిరిగి మరి ఆ దుఃఖమయమైనటువంటి బద్ధ జీవనంలోనికి రాకుండా ఉండేటువంటి ధామం మాత్రము ఆ భగవంతుని యొక్క ధామము అని చెప్తారు. ఎక్కడికి వెళ్తే తిరిగి రాడో ఆ ధామము భగవంతుని యొక్క ధామంగా చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే అన్ని ప్రదేశాలు, అన్ని స్థానాలు, సమస్తము విష్ణు భగవానికే అయినప్పటికీ కూడా ఎచ్చటనైతే ఆ దేవదేవుడు స్వయంగా వసించియుండునో ఆ స్థానము పరంధామం, తద్ధామ పరమం మమ, పరంధామము అని పిలువబడుతుంది. ఎందుకంటే ఒక ఆలయ ఆవరణంలోకి వెళ్తే ఆలయం ఉంటుంది, కానీ మరి గర్భగుడిలో ఆ భగవంతుడు ఉండేటువంటి గర్భగుడిగా చెప్తాం. అంతా గుడి ప్రాంగణమే అవుతుంది, గర్భగుడి మాత్రం మళ్ళీ భిన్నంగా ఎంతో ఇదిగా ఉంటూ ఉంటుంది. కొంతవరకు కొన్ని వాటికి మనకి ఆ భగవంతు దర్శనం ఉండదు కదా. సో ఆ దాకా వెళ్తే ఆ భగవంతుడి వాతావరణంలో ఉండగలుగుతాం, బ్రహ్మజ్యోతిలో లాగా, లేదా ఇంకా కొంత దాకా వెళ్తే పరమాత్మ రూపం. కానీ అంతర్గతం గర్భగుడిలో ఉండేటువంటి, ఎందుకంటే ఎన్నో చుట్టూ ప్రహరీ ఉంటుంది, లోపల మళ్ళీ గోడ ఉంటుంది, అలా ఆవరణాల ద్వారా ఆవరించబడి ఉంటాయి. అలాగే బ్రహ్మజ్యోతి పరమాత్మ, కానీ భగవానుడు మాత్రమే స్వయంగా ఉండేటువంటి ఆ స్థానం ఏదైతే ఉందో అటువంటి ధామము నువ్వు ఎవరైతే చేరుతారో వాడు తిరిగి రాడు అని చెప్తారు. మనుజుడు అటువంటి పరంధామమునే తన గమ్యంగా చేసుకోవాలి అని చెప్తున్నారు. సో ఇది ఈరోజు శ్లోకముకు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.